వ్యవసాయ సమాచార దృశ్య మాలిక కర్షక మిత్ర ప్రేక్షకులకు స్వాగతం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. కర్షక మిత్ర యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని తాజా కార్యక్రమాల కోసం పక్కనున్న గంట సింబల్ నొక్కండి. ఖచ్చితంగా మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియోను షేర్ చేసి మరింత మంది రైతులకు ఈ సమాచారం చేరువ చేయండి. ధన్యవాదములు. పొలం వద్దే పశుగ్రాసం చాపింగ్. ట్రాక్టర్ ఆపరేటెడ్ చాప్ కట్టర్తో పశుగ్రాసం చాపింగ్ మరింత సులభం. సూపర్ నేపియర్ పశుగ్రాసం రైతుకు వరం అంటున్న రైతు. వ్యాపార సరళిలో దినదినాభివృద్ధి చెందుతున్న పాడి పరిశ్రమలో పశుగ్రాసాల పెంపకం అత్యంత కీలకం. నేపియర్ రకాల్లో ముఖ్యంగా అధిక దిగుబడినిచ్చే సూపర్ నేపియర్ పశుగ్రాసం అందుబాటుతో రైతులకు చాలా వరకు పశుగ్రాసం కొరత తీరుతుంది. సాధారణ పశుగ్రాసాల్లో శీతాకాలంలో పెరుగుదల నామమాత్రంగా ఉండటంతో గ్రాసం కొరత ఏర్పడుతుంది. కానీ సూపర్ నేపియర్ గడ్డి సంవత్సరం పొడవునా మంచి పెరుగుదలతో ప్రతి 40 రోజులకు ఒక కోతనివ్వటం, ఏడాదికి ఎకరాకు 250 నుండి 300 టన్నుల పచ్చిగడ్డి దిగుబడి వస్తూ ఉండటంతో రైతులు తక్కువ విస్తీర్ణంలో పశుగ్రాసాలు పెంచి పశుపోషణలో మంచి ఫలితాలు సాధిస్తున్నారు. గతంలో గడ్డిని నేరుగా మేపటం వల్ల పశుగ్రాసం చాలా వరకు వృధా అయ్యేది. అయితే ప్రస్తుతం పశుగ్రాసాన్ని చాపింగ్ చేసే యంత్రాలు అందుబాటుతో మేత వృధా అవటం తగ్గింది. చాపింగ్ యంత్రాల్లో 2 HP నుండి 35 HP సామర్థ్యం కలిగిన యంత్రాలు అందుబాటులో ఉన్నాయి. HP సామర్థ్యం ఉన్న యంత్రాలు ట్రాక్టర్ అనుసంధానంతో పనిచేస్తాయి. పాడి పరిశ్రమలో కూలీల కొరత పెరుగుతున్న నేపథ్యంలో ట్రాక్టర్ ఆపరేటెడ్ చాప్ కట్టర్ను అందుబాటులోకి తెచ్చుకున్నారు రైతు ఏలూరి శ్రీనివాసరావు. ఖమ్మం జిల్లా కొణిచెర్ల మండలం సింగరాయపాలెం గ్రామానికి చెందిన ఈయన 35 పాడి పశువులతో డైరీ నిర్వహిస్తున్నారు. సూపర్ నేపియర్ గ్రాసం పాడి రైతుకు వరంగా మారిందని చెబుతున్నారు. ప్రజెంట్ డైరీ ఫామ్లో అండి మెయిన్ ప్రాబ్లం ఏంటి అంటే మళ్ళీ కూడాను మనకి వర్కర్సే ప్రాబ్లం అండి. ప్రజెంట్ ఇంతకుముందు ఉన్న గ్రాస్లో ఏంటంటే అండి మనం ఒక 30 గేదెలతో ఇప్పుడు డైరీ ఫామ్ పెట్టి దానికి గ్రాస్ ఇవ్వాలి అంటే 4-5 మనుషులు రోజు మొత్తం కోసినా పచ్చిగడ్డి అందించలేమండి. దానికి ఏంటి అంటే గత 3-4 సంవత్సరాల నుంచి బాగా వచ్చింది సూపర్ నేపియర్ అండి. ఒక ఎకరం సూపర్ నేపియర్లో మనం 12 నుంచి 13 గేదెలని సఫిషియెంట్గా మేపుకోవచ్చు అండి. ఇంతకుముందు ఏ గ్రాస్ వేసినా కో4 కానీ కో5 కానీ 6-7 యానిమల్స్ కన్నా ఎక్కువ ఈల్డింగ్ వచ్చేది కాదు. ఇది కరెక్ట్గా వాటర్ ఉండి సరిగ్గా మనం మెయింటైన్ చేసుకుంటే పర్ 1 ఎకర్లో మనం ఎవ్రీ ఇయర్లో 8 కటింగ్స్లో 250 టన్స్ వరకు మనం తీసుకోవచ్చు అండి. దీనివల్ల ఏమవుతుందంటే ఒక 2 వ్యక్తులు ఒక 1.5 hours స్పెండ్ చేసి గ్రాస్ కట్ చేస్తే మాకు సరిపోను 30 యానిమల్స్కి అయిపోతుందండి. ఇప్పుడున్న సిచ్యువేషన్లో అల్టిమేట్ గ్రాస్ ఏదైనా ఉంది గ్రీన్ ఫోడర్లు అంటే మాత్రం సూపర్ నేపియరేనండి. దగ్గర మా దగ్గర నుంచి కూడా ఈ 1 yearలోనే 400 to 500 acresకి సీడ్ కూడా వెళ్ళిందండి. ఇంకోటి ఏంటంటే ఇంతకుముందు ఈ రోజు కోసిన గడ్డి ఈ రోజే చాపింగ్ చేసేవాళ్ళం అండి. అందులో ఏంటంటే 90% ఆఫ్ కంటెంట్ వాటరే ఉంటుంది. మనం 30 kgs పచ్చిగడ్డి గేదెకేసినా తీసుకునేది 3 kgs, మిగతాదంతా వాటరే ఉండేది. అందుకని ఇప్పుడు ఏం చేస్తున్నామంటే అండి 30th ఈరోజు సార్, ఈరోజు కట్ చేసిన గ్రాస్ని 31st సెకండ్ మార్నింగ్ పడుతున్నాం. అంటే ఒక 2 days 48 hours మినిమం దాన్ని చేలోనే వదిలేస్తాం. పడబట్టడం వల్ల ఏమవుతుంది అంటే అప్ టు 30% వరకు అది డ్రై మ్యాటర్కి కన్వర్ట్ అవుతుందండి. ఆ సిస్టమ్ చేయడం వల్ల ఏంటంటే యానిమల్ హెల్తీగా ఉంటుంది. ప్లస్ ఈ కాలంలో ఏంటంటే ఈ 30 kgs మనము వేయటం వల్ల ఏ రోజుకి వస్తుంది ఆ రోజు వేయటం వల్ల పొట్టంతా ఉబ్బరంగా ఉండిపోతుంది దాన్ని తినేసి. అదే మనం 2 days డ్రై చేసి వేయటం వల్ల దాని ఆరోగ్యపరంగా బాగుంటుందండి. పాల ఈల్డింగ్లో కూడా చాలా తేడా ఉందండి. గతంలో ఈ రైతు సాధారణ చాప్ కట్టర్ను ఉపయోగించడంతో రోజు పొలం నుండి పశుగ్రాసం కత్తిరించి ఫామ్కు తీసుకువచ్చిన తర్వాత చాపింగ్ చేసి పశువులకు మేపాల్సి వచ్చేది. దీనివల్ల శ్రమ ఖర్చు పెరుగుతూ ఉండటం గ్రహించి ట్రాక్టర్ ఆపరేటెడ్ చాప్ కట్టర్ను అందుబాటులోకి తెచ్చుకున్నారు. ఈ యంత్రం సహాయంతో గడ్డిని పొలంలోనే ముక్కలుగా కత్తిరించి నేరుగా డైరీకి తరలిస్తున్నారు.
దీనివల్ల పని మరింత సులభంగా మారిందని చెబుతున్నారు. ముందు మాది 3 HPది కరెంటుతో ఆపరేట్ చేసేది ఉండేది చాఫ్ కట్టరు. ఇప్పుడు కట్ చేసిన తర్వాత ట్రాక్టర్కి లోడ్ చేయాలి. లోడ్ చేసిన తర్వాత మళ్ళీ తీసుకెళ్ళాలి, కరెంట్ దగ్గరికి తీసుకెళ్ళాలా, చాపింగ్ చేయాలి. దాంతో ఇబ్బంది ఏమవుతుందంటే ఇది ఇంకోటి ఏంటంటే అండి అప్ టు 14 feet వరకు పెరుగుతుంది. చెరుకు గడలాగా ఉంటుంది. కాండం ఇంకా బాగా ఇది లేదండి, ముదిరితే కాండం ఇంకా ముదురు వస్తుంది. దానివల్ల ఏమవుతుందంటే వెయిట్ ఎక్కువ ఉంటుంది. దాన్ని లోడ్ చేయడం కూడా ఇబ్బంది అవుతుందండి, టైం వేస్ట్ అవుతుంది. అందుకని ఏంటంటే 55,000 రూపాయలండి ఇది విశ్వకర్మ ఇండస్ట్రీస్ వాళ్ళది చాఫ్ కట్టర్ తీసుకున్నాము. ఇది ట్రాక్టర్ ఆపరేటెడ్ అండి, ఇంక్లూడింగ్ పుల్లీతో సహా వాళ్ళే ఇస్తారు. ట్రాక్టర్ ఇంజన్ నుంచి పుల్లీ ద్వారా దీన్ని కనెక్ట్ చేస్తాం. ఇది ఒక స్టాండ్ మీద ఫిక్స్ అయి ఉంటుంది. దీంతో ప్లస్ పాయింట్ ఏంటంటే కరెంట్ ఉన్నా లేకపోయినా మనకు ట్రాక్టర్ తోటి మనం దాన్ని రన్ చేసుకోవచ్చు. ప్లస్ ఏంటంటే ముక్కలు కూడా చిన్న చిన్న ముక్కలు అవటం వల్ల ఎక్కడ మనకి గ్రాస్ వేస్ట్ కాదండి. ఒక 1.5 hour కట్ చేస్తారండి, ఒక 40 minutesలో దాన్ని చాపింగ్ చేసేస్తారు. ఈ రోజు మొత్తానికి సరిపోద్దండి గ్రాస్. నాకు తెలిసి బిలో 1 లీటర్, మేబీ ½ లీటర్ కన్నా ఎక్కువ మనకి డీజిల్ కూడా ఖర్చు కాదండి. పర్టికులర్గా ₹1 ఎక్కువ తక్కువ అని కూడా కాదండి. ఇప్పుడున్న సిచ్యువేషన్లో వర్కర్స్ ప్రాబ్లమ్కి ఇది బెస్ట్ సొల్యూషన్ అండి. ట్రాక్టర్ కూడా ఏంటంటే అండి జస్ట్ ఒక ½ hour వర్కే. దానివల్ల మనం దీనికోసం ట్రాక్టర్ కదా, ఈ ట్రాక్టర్ ఉండటం వల్ల మనం మిగతా అన్ని వర్క్స్ చేసుకుంటూ ఉంటాము, కల్టివేషన్కి పంపిస్తాము, దాంతోపాటు ఒక ½ hour మనం ఉపయోగించుకుంటాము. ఇంకోటి ఏంటంటే అండి మనము వెట్గా ఉన్నప్పుడు దాన్ని కట్ చేయాలన్నా లోడ్ చేయాలన్నా కూడాను బాగా వెయిట్ ఉంటుందండి. దాన్ని లేపి చేయటం కూడా కష్టం. ఇప్పుడు డ్రై చేసి వేయటం వల్ల యానిమల్ హెల్తీగా ఉంటుంది, వర్కర్స్కి పని తేలిక అవుతుంది. ఇక్కడే చాపింగ్ చేయటం వల్ల మనకి మేత కూడా ఎక్కడ వేస్ట్ కావట్లేదండి. ఈ ట్రాక్టర్ ఆపరేటెడ్ చాఫ్ కట్టర్ అండి, మనం ఏ చేలో అయితే మనకు గ్రాస్ అవైలబిలిటీ ఉందో అక్కడికే మనం ట్రాక్టర్ ద్వారా గొర్రు సెట్టును తగిలించుకొని తీసుకెళ్ళినట్టే దీన్ని తీసుకెళ్ళిపోవచ్చు అండి. దానికి దీనికి తేడా ఏంటంటే అండి ఇది డైరెక్ట్గా గ్రాస్ కట్ చేస్తాం, ఇక్కడే మనము చాపింగ్ చేసి పంపించేస్తున్నాం. అంతకుముందు ఇక్కడ లోడ్ చేయాలి, అక్కడికి వెళ్ళాలి, అక్కడ మళ్ళీ కరెంట్ దాంతో మనం చాపింగ్ చేయాలి. ఇదంతా టైం వేస్ట్ అవుతుందండి, ప్లస్ వర్కర్స్తో బర్డెన్ అవుతుంది. దానివల్ల అంటే ఎంత మెకానిజం వైపు వెళ్తే మనకి ఫామ్లో అంత సక్సెస్ ఉంటుందండి. పశుపోషణలో నేడు యంత్రాల అవసరం తప్పనిసరిగా మారింది. పాడి పశువుల మేపు కోసం నిత్యం పచ్చి గడ్డి కోత తప్పనిసరి. అదేవిధంగా ఉదయం సాయంత్రం పాలు తీయటం, దానా వేయడం వంటివి నిత్యం జరిగే పనులు. వీటికి ఏమాత్రం అడ్డంకి రాకుండా పశు సంఖ్యను బట్టి పనివారను నియమించుకొని సాధ్యమైనంత వరకు యంత్రాల సహాయంతో రైతు ముందడుగు వేస్తే సులభంగా అన్ని పనులను పూర్తి చేసే వీలుంటుంది.